이제 더 셰프 되는 거야, 더 셰프. 약 들어가야 돼. 이게 5분이 돼요? 종인데? 해보는 거지. 안 될 건 뭐 있어요? 아, 그거 호일하고 하는 거. 호일 갖고 왔어요? 네? 호일 갖고 왔어요? 호일 여기 호일 있어요! 호일 찾았어요! 쿠킹오일 좀 줘봐요. 뭘? 쿠킹오일. 호일 넣으려, 호일. 호일? 저것도 안 되면 말고 선생님 지금 뭐 하시는 거예요? 쉘터 정비하는데요. 아, 그래요? 네. 은박지. 우와! 은박지 옆에! 다섯 개? 여기! 옆에! 호일. 옆에! 오케이. 맛있어 맛있어 하나만 이렇게 하나만 안 돼요? 이렇게? 셀 수가 없어요 아니 아까 불 붙었어 불 붙었다고 아 선배요! 왜 그러세요? 아 뜨거워 지금까지 유튜브로 몇 달러 벌었어? 다 아는데. 재현아, 망치 아빠 거 거기 있나? 여기 있을까? 망치 좀 꺼내주라. 맛있네 엄마 아 그러니까 나 핫팩 아 뜨거 아우 그러면 아빠 어디 있지? 남치 떨어졌다. 진짜 엄마 이걸로 돼요. 떨어졌네요 저거 그거네. 역시 언제부터 산악인이 되고부터 해가지고 저걸로 다 가네. 저도 저거 처음 봐요 차박하시는 거야? 아니지. 그러니까 저거 그거 있잖아, 그거. 아, 저거. 하나 요거트에다 카레. 화덕에다 구우지, 화덕. 하다 그러니까 이거 뭐 오븐에다 구워도 되는데 밑에 오븐에도. 하루 종일 밑에 오븐 있잖아. 아 그러니까 대나 네가 옆으로 더 아니야, 나 여기. 재현이가 또 앉아. 가줄까? 우리는 뭐 준비하면서 왜냐 야, 소주 얼었어. 있으니까 벌써? 네, 잔에다 따라놓은 거 얼었어요. 재현아, 떡은 여기다 구우는 거야. 아 잘했어 나봐. 여기다 구우는 거야. 이미 틀렸어 이미 망했어 됐어 나 그냥 먹을래 흑인이 됐어 아빠 나 이거 그냥 먹을래 내 이거 찍다가 팩이 걸려 자빠진다에 한 표. 그래도 모른다에 한표 나 먹을게 그냥. 나는 고생을 많이 하신다 하죠. 아까 그거 정우자리 정우한테 참 이거야 될 것 같은데. 오래 걸려요. 햇님이 이거 저쪽에 잠깐만 그냥- 돌려줘봐요 녹화 눌렀으니까. 하루에 하나 더 불 펴서 이거 불 펴서 오븐 있으니까 바로 붙자고 밑에 오븐으로. 불을 피워서? 아니 하나 옮겨가지고 이게 2단이잖아. 아래 오븐 있잖아. 이거 2단이니까 밑에 프라이팬. 이거 무언가를 모르는 생명체를 찍고 있는 것 같아. 일단 녹화 눌렀으니까 바로 가. 아니 왜 설탕을 몇 거면 이따 하던 거 아니야? 오래 가요, 오래 가. 뭐 이제 4시인가 5시인 것 같은데. 아이 큰 나무는 너무 괜히 넣었다 이거. 예, 약간 벌쳐놓고 내가 불 올려. 그 다음부터 끝나고. 마지막 3주 패스 그래요? 여기 던져봐. 이 정도? 어. 던져봐 비디오 5초짜리 찍어야 되겠다 한 마리? 두 마리가 있어. 알았어, 2마리. 에이 그럼 또 고정에 또. 나 저것도 아, 내 수용소에 저거 한 몇 개 있는데. 레이저로 저것 좀 따서 져주세요. 아니, 그러면. 한국날로 조리치 한국날로 좀 레이저로 따서. 나도. 아니, 나는 그러면 그거 해줘. 난 저거 우드 스토브까지 해가. 우리는 아직 멀어 죽어요 나도 우드 스토브 한번 만들어 보려고 했는데 이걸 내 남방이 손으로 55. 뭐, 나는 못 만들겠어. 에? 55 아, 그러면, 자, 가군님, 나 저 세트로 안에 만들죠, 저 세트로. 통은 모르겠고. 저는 화목난로
봐도 못 만들어 그냥 봐도 못 만들어. 화덕의 기술 책에 나. 다음에 해먹어야겠다. 저도 집에서 가끔 해먹는데 이게 간단해서. 얇은 거로 사지, 얇은 거. 다음에 해드신다고 하는데 남이 해준 거랑 자기가 하는 것도 틀려. 그렇지. 아니, 요즘에 요리에 관심 있어가지고 저는 이런 거 배워놨다가 이번에 가져온 건 제가 해먹고 가져온 겁니다. 집에서 해먹고. 나도 얇은 반지를 찾아봐야지. 이마트 가가지고. 아니, 이게 맨 처음엔 그 불대장님이 일을 해줬어요. 관자 그 버터구이를. 그 이제 식자재 마트 사갖고 농이. 많이 뜨겁더라고 이거. 근데 갔다 와야 될 것 같아. 우와. 나무 다 이거 비교를 찍어야 되는 거 아니야? 꽃이 다 탄다. 에이, 조금만 한 번만. 나무 다 나무 다 탄다. 나무 다 탄다. 꽃이 다 탄다. 못 먹는다. 그거는 오늘 이제 마지막에 더 이상 모르 지금 다 타는지 다 탔어. 저 계속 탈 건데. 누가 저거. 했어, 누가 이렇게? 걸려야 돼. 안으로 빠진다. 바깥에 쳐내 바깥으로. 누가 올렸어? 그 계란구이 찍으면서 꼭 노란자를 찍어야 됩니다. 노란자 찍어야 터트리세요. 됩니다. 라고. 노린자를 꼭 터트려야 돼요. 안 그러면 그냥 누굴 노렸어? 다이라고 얘기해야 돼요. 이걸 씨발 진짜 뭐. 이거 어떻게 땡기는 거야 주문? 주문 렌즈로 똥이에요 주문. 노리라는 얘기 들었어? 노린자라 그러니까 누굴 노렸어? 노렸네, 노렸어. 이거 내 그래 따라한다고 했다가 10분마다 10분 아 저는 해봤는데 선영아 먼저 안 했거든요. 노른자만 찍어주면 돼. 노른자만 찍으면 돼. 그러니까 부치팬이지. 노른자 찍으면 여기 막 거품 막 부르르 올라오거든. 그것도 먹으면 돼. 반죽이냐 완숙이냐 이 차이밖에. 이거 그래서 볼트가 있어요. 안 가면 안 빠지. 어디가? 아 뜨거워. 뜨거워. 그러니까 그래서 계란구이를 나무를 안 갖고 다녀. 현장에서 깎아서 딱 계란 그 있지 않나? 그냥 퍽 했거든요. 아, 다행이다. 근데 이걸 왜냐하면 손잡이 그럼 안 파는 사우드 파는 거야 손잡이도. 서바이벌 손잡이도 파는데 원래 좋아라고 막 이래. 이제 용도는 깎아서 쓰라고. 노른자 안 이걸 안 돼. 그다음에 저게 손잡이 끼는 게 있는 버전이 있고 저것도 없는 버전이 있고. 저뭐 아니 이거 손잡이 이쁘구만. 옵션이에요 옵션. 다 있는데 옵션. 아니지 요게 없고 그냥 여기다 껴서 쓰는 거 있잖아. 아예 그거 있고. 아니 그건 있어요. 요것도 줄이긴다 그지? 요거 나무 옵션이야 옵션. 나무도 비싸. 나무도 비싸고. 다 파는 거야, 다 파는 거. 아 저 나무 비싸 나무. 저거 손만 찍어갖고. 숫자가 없어 근데 우리 다들. 내 숟가락 있는데. 숟가락 있어? 숟가락 아니 이게 동키님이 요번에 얘기했는데 이게 정말 안 좋은 게 포커스가 안 맞아. 한 번씩 이렇게 하면. 요거 완전 땡겨 그냥 돌려. 아니라 안 맞다니까. 지금도 안 맞잖아 봐라. 지금 너 거 하나도 안 맞는다니까. 이러니까 안 맞죠. 아니라니까. 죽잖아. 지금 포커스 작살이잖아. 거기 내려주세요 그냥. 애기 닦았잖아요 액정을. 뒷기름. 들기름도 누래요. 액정 때문에 액정 때문에. 들기름도 누래요 뒤에 손님. 우리 달걀 어디 갔어? 달걀 어디 갔노? 터졌어. 터졌어. 아니 그 터진 게 아니고. 아니 이렇게 터지는 게 이렇게 터지는 게 아니라니까. 오란자가 칼로 터뜨렸어 이미. 거의 접시 좀 해주세요. 어떻게 터졌어? 다 말고. 한 숟가락. 이거 한 숟가락. 이봐 또 포커스 안 맞잖아. 아니야, 오색깔이 들기름 너무 터치를 해주라니까 터치를. 아니 그게 터치가 아니고 이게 지랄 같은 게 미러리스가 한 번씩 이렇게 오토포커스 맞아요, 가면서 맞아요. 지랄 같다니까. 아니 그러니까 안 맞을 때는 그냥 내가 하고 있는 대로 터치를 해. 어우 이거 마가린에 불이 붙네. 응. 찍었어 그거는. 뜨거. 알겠어 이제. 싱겁다고? 나도 싱겁은데. 이거하다 맞으면 느끼나? 공을 떠줘야지. 이건 괜찮네. 너무 맛있는데? 좋은데? 응. 이 사람들이 아까 배가 들고파 죽겠어. 응. 딱 맞는데? 응. 대리님은
봐요. 아 여기 삼촌. 아니 근데 잔이 없어. 여기 있어. 야 고모 500원이야. 포커스 너무 잘 맞는데 지금. 세님 찍어 먹어보게. 재현아. 언니 우리가 맛있어. 먹으면 재현아. 친구가 있었어가지고 잘하죠. 우리는 리얼이야. 음식을 다 아니 그 타는 거 잘라내면 되잖아. 그 뭐 타는 거 가지고 어디가 우리 무편지. 아니 우리 무편지. 우리는 항상 리얼. 이거 다 빼고 이게 왜냐하면 아까 갈라지면서 저쪽에 탈 수밖에 없었어. 편집이 없어 여기는. 할 수밖에 없어. 편집이 없대. 아 무편지. 우린 리얼. 무슨 리얼. 우리는- 너무 길잖아요. 편집을 좀 해줘야지 보는 사람 생각도 해줘야. 아이 몰라. 씨. 봐도- 내 그자 딱 봐도 아 편집하기 귀찮았구나. 2019년 버스킹 하는 이유가 뭐냐면 누가 보든 말든 내 만족. 그냥 내가 노래 부르고 한다는데 뭐 부르고. 술 한잔 먹고 그리고 노래 부른다는데. 술 한잔 먹고. 그러니까. 언니가 싶으니까 언니. 그렇지. 그게 나지. 뭐 내가 뭐 남 생각할까 뭐 있어. 씨. 기름장. 무슨 화석 캐내는 것도 아니고 이게 뭐하는 짓이야. 아유 소고기를 잠깐만 갈게요. 자, 소고기. 아 근데 지가 이거는 못 찍었네. 아유 고기 구우니까 또 구우면 되지. 그렇지. 이거 타는 건 빼고 그렇지. 타는 거는 빼고. 아니, 까고 있어. 아직 까고 있어. 저 고객님 만족으로 해. 서비스 가고 우리 살치살 우리 다시 가는 거지. 오 세팅 풀 세팅 좋아요. 채살 같은데. 요걸 찍어야지. 단면. 이게 단면. 찍으래. 이게 봐라 포커스가 안 맞다니까 이게. 아 뜨거. 이게 있다니까. 오케이. 다시 달걀으로 갔어. 자 달걀 포커스 내 눈이 심지어. 내가 안 맞는 거야. 앞뒤가 없어. 앞뒤가. 그러니까. 나도 유튜브 나오는 거야 그러면? 어머 이 사랑스러운 걸 찍어야 봐 이게 이러니까. 이거 찍어야 돼. 동영상에 찍어 편집 안 해. 이런 걸 다 찍어갖고. 유튜브 나온다. 야 껍질까지 다 줬어. 씨. 아니 나는 이제 갔어. 바깥자지 못 껐지요. 진짜 맛있어. 진짜. 저희가 완전 연해. 바닥에다가 그냥 확 그냥 구운 거 아니야? 안 뜨거. 향도 다 찢었구만. 여러분들이 내가 아무리 줄이 쟀다 했지만 그때 내가 굽는 사람은 저였습니다. 알고는 잘 걷어. 먹었잖아. 내가 먹어야 되니까. 다 걷네. 먹으라. 클로즈업 해가지고. 이번에 포커스. 이게 멋있다. 야 작살나게 잡혔다. 제대로다. 고추도 꺼 먹어? 그렇지. 우와 이거 저 양송이 들어가네. 와, 저 안에는 물 진짜 맛있는데. 국물 마셔야 되는 거요? 맞아. 먹어야 되는데 이거 국물 꼬다리 까야 돼. 들다가 국물 없애. 그렇지. 혓바닥 한번 막 실컷 먹고 막 이래가는 거지. 냄비도 안 써 이제. 냄비 안 써. 똥가리지. 냄비도 안 써 이제 그냥. 똥가리, 남똥가리. 요럴 때 내가 요거를 여기다 태셰프한테 넘기는 거지. 자 이제부터 고기하고 나 태셰프 가는 거지. 이거 꽈리고추네? 와, 꽈리고추. 근데 알불은 야 내가 봐도 알불. 알불은 최고야. 최고. 알불이 최고. 알부는 좀 야한데? 아니 알다. 왜 야하지? 알박. 아무것도 안 하고. 알탕도 야한데? 알박. 제가 그래갖고 일부러 뜬금없이 부시 그 방에다가 그 칼 나이프 스토리 그거 카페 올린 거예요. 거기서 뭐 재고품 오피네? 예, 오핀에 15,000원에 팔잖아요, 재고품. 오피네리? 예. 뭐야 내가 넘버 8 그 뭐야 너도 밤나무 거 가죽 레더 이렇게 끼겨져 있는 거 있잖아요. 그거 오피네 중에 진짜 살짝 지워졌다고 15,000원에 팔아요. 근데 진짜? 이거 나무에 박혀 있는 거 나무에 박혀. 말이 기억 안 나요? 진짜 아니야? 아 내가 오피네리 많았었거든. 지금도 오피네리 집에 한 두세 개 있는데. 그 종이에 막 꽂혀 있는 거 사와갖고 굽는 거에 한다고 할다 싶어. 위에는 괜찮아. 아까 밑에 줄이지. 눌리니까 그런 걸 거야, 아마. 그래서 그래? 예. 일부러 그런 건 아니 아니겠죠? 얘들이 딸 때는 이제 다 신선한 거 땄는데 지들끼리 붙어 있으니까. 자, 그쪽이야. 번개 한번 때린다고 했었는데. 부산 한번 가야 돼요. 아산은 또 와요. 번개를 주세요.
로딩님이 번개 치면 저도 천안도 가고. 그래 그때 대답을 개인적으로 진짜 연어하고 이런 거 뻘건 겉벌 좋아합니다. 아무도 봐 보셨네. 나 헤드랜턴 없는데. 어떻게 알았어? 나 헤드랜턴 없는 줄. 갈고니 남는 건 다 내 거. 제 거 아닌가요? 남는 건 다 내 거. 갈고니 어디? 갈고니 가리졌. 이 텐트 크기 그렇지. 갈고니 남는 건 다 내 거. 죄송. 오예. 말군님. 이건 안 되네. 오예. 그거 왠지 피 같아요. 땡길 돌리니까. 우리 뚜르 불러 어디야? 우리. 수사인데 저거? 얼른. 자리 봐봐. 자리 바꿔. 다. 연어와 이 탄두리 때문에 우리 WA님께 삭혀버렸어. 아니에요. 이건 애들용이야. 어차피. 내가 아까부터 계속 기다리고 있었는데. 애들용이에요. 아니. 우리들 아침 그거 갖고 왔나? 아침 그거 찌개거리 갖고 왔나? 나를 잘 바꿀래? 몰라. 안 갖고 온 거. 내가 안 챙겼어. 하나 더. 그냥 안 되면 요 바로 밑에 그 해장국집 많더라고. 여 밑에요? 많더라고. 할머님이 라면 정도 들고 오셨겠지. 예 신라면. 그거 같이 뺏어 먹을게요. 내가 책으로 안 들고 왔어. 작년에 짱기집 갔죠, 그죠? 불역기 나갔어. 나는 그 짱기를 별로 안 좋아해가지고 아 우리 나는 양평 해장국집을 갔는데 와 그 집 사장님 야 기마이 오빠 크네. 마가린도 갖고 왔어? 마가린? 반짝하고. 버터야, 버터. 식물성 버터죠. 인터넷 그 바람막이 지금 나 내 혼자 하고 내 혼자 먹을 거야. 아이고 욕심부리를 하나도 못 먹어. 안 돼. 이게 잘 나가면은 편집한 사람이 있어야 돼. 저번 무주 가갖고 아직 수리를 못 받았어야죠. 진짜요? 이제 그 WA님 받은 거는 제가 총 때는 명을 날아야겠네. 어쩌다 줄 달아가 나무로 줄 달아가. 그거 구조석 의자에다 올려놔. 그 거기랑 작년 같은 경우 다 먹은 물통을 거기 물 뿌려서 물 부어갖고 원래 술 먹으면 갈고님이 무조건 사건 사고를 만들어야 되는데 보여줄까요? 요즘 갈고님은 술 먹으면 그냥 뻗다가 자쁘니까 재미가 없어. 딱 말라야 돼. 갈고님 휘발유는 언제 마실 겁니까? 고제 좀 봐라. 이런 거 신고 있는데 저는. 아까 양말을 안 신었어. 아 맞다 세팅 갈때그 뭔가 포착 같은데 뭔가 앞에 많은데. 자연스럽게 나오는데? 이건 이쁘게 나는. 아 근데 아이폰 진짜 사진 잘 찍네. 그러면 될 것 같은데요? 너무 많이 넣으면 공기 내가 먹기도 하고 나 이거 하고 있어. 공댕이 한번 불난다. 감사합니다. 치킨도 이거 치킨. 그쪽 가야지. 와 치킨이다. 아 따뜻해. 여기다가 물 끓여도 되겠다. 거기다 먹으면 되는데. 아니 여기다 이렇게. 석재 조그만 거로 그 부어 먹어. 아 따뜻해. 석재 여기. 아니야. 아 조용히. 여기 좀 받아야 되나? 예 이게 액출범이라서 이거만 먹어봐. 팔을 쫙. 저 뒤에서님 저 백마 커피 저거 다 태워먹는다 이제. 백반은 무상 그거잖아 또 코팅. 아 근데 거의 코팅 그거 보내면 부상 판네.
살짝만 해갖고 그냥 거기다 볶으면 되는 거 아니야? 물 버리고. 조금만 나. 근데 추가할 거야. 아니 살짝만 하는데. 일단 물을 버리고. 물을 버리고 볶아야지 이제. 알죠. 야, 이불이 너무 이뻐. 이불이 너무 이뻐. 옆에서 이제 바람이 부니까 이제 불이 또 올라간다고. 맨 위에 공기구멍이 또 있잖아. 보리춤을 준다! 뭐 이런 거 있잖아. 흔들었어. 예. 타오르네. 흔들면 바로 어려워. 우리나라 뻔해요. 뻔해요. 빨간 물에 쭉 떨어져요. 뭐가 떨어져? 빨간 물, 철 빨간 물. 철이 녹아 떨어져. 약물이래요. 이게. 약물이래. 빨간 게. 철 용광물처럼 떨어지고 약물이래요. 철이 아니고. 예, 겁나 신기하더라고요. 그러고 물 흘렸어. 이 사람 걔는 빨라도 되는데. 어차피 다 탄대요. 다 탄대. 그냥 타는 시간은 다를 뿐이 탄대요. 그럼요. 적들해. 더라고요? 나는 딱 중요한 게 그거니까 예쁜 여자가 있냐 없냐. 자기야 거기 옆에 누구야? 그럼 모세의 기적이 열려. 아래쪽은 여보. 여보 그러면 나. 맞아요. 모세의 기적이 열려. 모세의 기적. 연기가 안 나오면 완전 연서 아니야, 완전 연서. 아직 안 끝났어. 아, 저는 때감 주워 오셨더라고. 건성 뭐 이런 게 없어. 맞아요. 아, 배 없는데 그냥 뭐 띵기지 뭐 이런 게 없어요. 그러니까 그 건성이 없어. 아니 여기에 눈이 있었어요. 눈이 있었는데 누가 점점 물 네, 봐. 점점 녹는 거예요 이게. 눈 녹아, 걔눈 녹아. 덮고 있어. 그건 이쪽이 문제인데. 여보. 가위. 아까 가야지. 봐봐. 좀 대충 하면 돼. 근데 대충이 없어, 대리님은. 나는 어떻게 돼? 어떻게 돼? 아이고. 오빠. 아 그거 짚지 말고 후라이팬에 잡으라니까. 차라리 신발을 신어. 뜨거워 죽겠다 이거 왜 자꾸 저를 여기 계속 올리고 있어봐요. 얼마나 뜨겁나. 알고 하는 거죠. 진짜. 아, 딱 한번 갈고 왔어. WA가 갈고 왔어. 야, 이거 동영상 다 나와. 이 전라, 저 중정도 사람 같아. 둘다 중정도 사람 같아. 아 저는 서울 사람이에요. 아, 그래요? 네. 자기야. 누가 서울 사람이야? 자기야. 골뱅이 먹어. 서울 사람이에요. 우와 이거 더 맛있게 됐는데? 세개 다 먹어? 야 골뱅이 제대로 묻힌 거야. 팬님이. 아, 고추장이 모자르겠는데 이거. 저건 어떻게? 아니 재료도 중요한데 조리를 잘하면 맛있어요. 그냥 테리팀 있을 때 없는데. 그렇지. 온다. 얼었다 바닥에. 그릇이 얼었어. 춥게 춥다. 얼었다. 네, 그릇이 얼었어요. 응. 금방 온다. 아, 골뱅이? 이거 봐. 바닥이 얼었어. 술 얼마나 더 먹어야 돼? 주문한 거 나오면. 내가 보기엔 테리님 술 드세요. 이거 해주고 이제 들어가시려고 그러는 거야. 술 드세요. 나는 요거 찍고 들어갈라 했는데, 야, 뜨거워. 우와, 아까 뜨거웠어. 와, 뜨거웠다, 야. 뜨거워. 빨리 좀 다시. 이제 아까 그 대파는 그거 어디 갔어? 정종. 정상 안 잡아줬어. 안 대팠는데요? 야, 이 안주에는 정종 아니야, 정종? 저는 왜 자꾸 골뱅이를 먹으면 온다. 생각만큼 빠르진 않네. 재미난 놀이죠. 불가다.
내려가지. 이쪽으로 내려오는데. 이쪽은 내려오고 응. 이쪽은 잘 안 내려. 나는 참 기둥. 나는 들 기둥. 배고프네. 아니 저기 뭐야 왈동님 닭갈비 있으니까 닭갈비 그거 하면서 거기다 볶아갖고 그냥 다 같이 먹죠. 1분 좀 넘었다. 바람이 힘들어요? 세기를 멀었어. 다 얼었어. 새벽에 깨가지고 물 먹을 거라고 득한데 득거리가 추도 얼었어. 춥네. 오, 막판까지 끝난 거야? 네. 뒤집어볼까? 뒤집으면 물은 좀 있죠. 앞쪽이 더 얼어야 되네. 물은 좀 있어. 무릎 났나? 어우, 이거 노집이고 좋네. 항상 되게 웃더라. 불이 올라요. 나도 굉장히 낮구나. 잠깐만요. 담배. 딱해 먹으려고. 오늘 저러고 있다가 또 파요. 된거 같은데? 아니 이게 대현아 대박. 먹을 게 없어서. 원신. 먹을 게 없어서. 원신 시대. 기다려. 이것도 밖으로 들을까? 계란들 쭉. 오, 계란. 계란은 이따가 마지막에 빠주세요. 마무리. 그 양념장 좀 버주세요. 참기름 참 써있네. 맛이 없을 수가 없어 이게. 진짜 버려도 돼요. 원래 베이컨 기름으로 밥 볶아야 되는 거 아니었나? 우와 진짜. 이게 언제 하는 게 중요할 때. 아, 아깝다. 비디오를 못 찍었어. 와, 계란이다. 나는 찍었지. 찍고 있지. 노릇을 터트려주세요. 아, 됐다. không 터질까봐. 너는 다 터진대. 아, 그릇을 안 버리셨구나. 그릇 안 버리셔야지. 몇 장 얹어주세요. 아, 눈 매워. 아우, 슬프다, 진짜. 너무 슬프다. 눈물의 볶음밥이네. 정말 맛있을 것 같다. 이건 애들 좀 갖다 줘. 이렇게 들고 여기다 먹어. 아니, 정신도 이렇게.
떨치면 막. 저거 터치 아까 어디 있지 않았나? 밥숟가락이 까매. 오 위에. 잠깐만요. 준비 한번 합시다. 오! 준비들 하세요. 배우님. 됐다. 됐다. 불맛을 입히는 게. 와 맛있어. 자, 제일 중요한 숟가락. 맛은 따르다. 맛있다. 뭐가 맛있다.